가고차의 송수영입니다. 오늘은요 그 가평에 와 있거든요 지금. 근데 가평 고객님께서 추천해 주신 그 맛집이 있다고 해서 여기 찾아왔는데, 지금 보시다시피 장작불을 저렇게 피워놓고 곰탕을 끓이는 것 같아요. 그래서 맛있게 한번 시식을 한번 해보고 가겠습니다. 기가 막히네. 큰가 나오네. 보십시오. 자, 고춧가루도 넣고, 고춧가루는 곰탕이 뭘까? 곰탕이 뭘까? 저희 공깃밥 하나 주세요. 국으로 탕을 끓인 거야? 뭐 곰탕으로 사람이 하루 종일 집에를 다닌다니까. 방탄 상태냐? 그렇게 버리면 그래도 버티면 되는 거야. 늦으면 되는 거야. 저기는 그때는 소설에 들어가는 게 많았잖아. 아버지랑도 찍고 여기요. 그리고 이제 근데 너 아무도 안 들어오거든. 뭐 조금 집어갈 정도는 돼야 앞으로 유지가 되는 거야. 물은 다 빼놨냐? 물은 다 뺐어? 뺐지. 언제 물고 앞에는 좀 넘게 안에 있잖아. 터진다. 너 거기 이름만 열어가지고 몰라. 아니 물싹 빼가지고 나오니까 만들어봐. 그래갖고 다 열고 아예 그냥 엘보 부분 있잖아. 다 열어가지고 다 그래갖고 나클릭이 이제 작동되는 거야. 다 열어가지고 100만 원이야. 다 열어가지고 오늘도 내가 그 현장 관리를 좀 해줘가지고. 사장님, 여기 주문이요. 골목이에요. 비싼 거 먹으면 너 안 좋아해. 아, 그냥 먹어. 아, 진짜로? 정관이지 뭐, 우리야. 아니, 여기 넘어오기 전에 현장에 또 갔다 온 데가 있거든. 내가 현장 대리 그거 찍어준 게 있어가지고. 요즘은 이제 건물주가 착수들이라면 대리 사인을 양쪽 위쪽에 신청해놨거든. 그거
줄 알았더니 고추 올리고 있더라고. 잘 아니면 미국산 이거 없는데 꼬리 좀 잡아. 안 와봤지. 특정하고 안 오고. 우리 땅이 근데 나쁘지는 않아. 뒤쪽으로? 앞쪽 말고? 앞쪽이지, 앞쪽. 그 다음에 옆쪽. 그죠? 도가니도 소주 달아주세요. 이게 옆쪽이잖아. 이쪽. 손님도 많고 괜찮네. 맛있네. 그거 다 나왔다니까. 그 다음에 건너편. 이거는 옛날부터 있었던 거 아니야? 그 밑에 있는 게 이거 밑에 있는 거 여기 요거 보이잖아요. 이게 빌라였고 이거는 이거랑 같이 붙잖아. 그러면 이쪽 건너편. 지금 이게 밑에서 옆에서 보는 거잖아. 음악에서 보는 거. 거기가 이제 빌라 촌이 되고 있네. 아, 빌라가 아니라 이제 펜션 촌이 되고 있네. 키즈. 지금 이게 기존에 있던 거잖아. 살짝 있는 거. 그거는 이거 위에다 짓고, 저 밑에도 줘요. 그 다음에 이쪽 건너편, 여기도 짓잖아. 우리 천막 뒤에. 여기도 두개 지금 있는데. 근데 뻑뻑을 하겠네. 그리고 가을에 찾았더니 지금 다 줬어? 기술만 치고 뭐 김치가 맛있네. 아니네, 상수 들어오잖아. 상수도 갖고 그게 감당이 되거든. 얘네 집처럼 만드는 거야. 그러니까 어쨌든 상수도 갖고 그게 가능하지. 주말에 다니려면 못 다니니까 받아가지고 날려. 평일날은 받아놓고. 아니 근데 목요일부터 받아놓고. 목요일부터 받아놓고 금토일 장으로 했어요. URL을 보내주실 때 이쪽에서 클릭하면 이게 전체적인 게 나오나? 전체? 이것도 아니 첫 드시고 계시죠? 저같이 너 그때 안 갔지 성년회 때? 성년회 때 난리 났어. 아니 기가 막히라고 했지. 뭐 안 봐도 비교해주네. 시간이 있었는구나. 명랑 이제 기가 나더라고. 아이씨, 4만 원 끊어내고 내가 100만 먹었다. 돈 없으면 못 갔어. 왜? 아는 거 알 정상이야. 말이 많은 게 아니라 2년 동안 한 번은 코로나 때문에 못 먹었으면 거기가 정리가 돼 있으니까 2년 동안 한 번도 안 쓰고 정리 때문에 받쳤냐. 손님이 때문에 한 번에 3,400이면은 애들 다 이렇게 해가지고 밥 먹을 수 있는 거 아니냐? 야, 그런 얘기를 못하냐? 내가 임원들 그거 하는 거 난 내가 수석하라는 걸 안 하는 거고요. 야 거기서 내가 수석하면 행보를 다 쫓아다녀야 되고 아우 힘들어. 얘기 들으면 소리가 너무 그냥 견제가 좀 있는데 나이가 뭐 먹는 견제가 그런 견제가 아니라 나이 의식이 있더라고. 나이보다 뭐냐 나. 이게 선배님은 그렇게 생각하는 거 같아. 잠깐 한번 들어보면 뭐라 그러지 않아? 내가 나를 보니까 그런 게 아니라 야, 내가 어떤 거니? 여기 뭐 잘했어 이러는 거. 그래, 내가 공부 잘하는 거 한단 말이지. 아니면은 그러니까
소리가 듣는 순간 약간 나이 들어서 아니 그러니까 가진 이유가 없는데 그런 얘기를 자격지심 거예요. 지가 잘나는 줄 알았는데 지금은 그게 아니고 학교는 못 때도 내가 학교는 잘 나갔는데 나가지는 않았는데 어쨌든 돈으로 내가 잘 갖고 아 내가 위에 있었다 그렇게 생각했는데 뭐 나와서 보니까 애들이 나갔다 그러더니 그래서 그 결론이 뭐냐면 정리해야 되면 야 그나마 토론할 때는 코로나 끝나면 올해 끝나니까 속이 견자서 너 죽었다 이런 소리 좀 해줘야 돼. 네가 죽었다 내가 왜 출전을 해야 되는데 거기 싸워가면서 나도 그냥 계속 빌라고 했어 그러니까는 이게 대전을 하려고 그러면 당연하지. 뽑아줄 사람이 필요야. 근데 애들이 말을 다 아껴. 그러놓고 뒤에서는 얘기를 해. 내가 영남이 얘기를 그런 게 있더라고. 아무가 얘기를 시켰는데 뭐 이게 사회관계고 식관계고 개념일까? 수평관계고 개념일까? 아이고 저 현지인이 추천해준 집인데요. 너무나 맛집이고 사람이 너무나 굉장히 많아요. 근데 맛도 상당히 좋습니다. 그래서 이 영상을 보신 분한테 추천해드리고 싶어요. 여기 딱 보시면 감자꿀 곰탕이라고 써 있습니다. 고맙습니다.